คุณวีนั่งกินน้ำหัวหินตาด วันนี้สิไปคุณวี คาเฟ่วีเติมอยู่นี่ คือเป็นทางไปอ่างเก็บน้ำ อ่างเก็บน้ำบ้านอ่างนี่น้ำแห้งในปีนี้ น้ำแห้ง เนื่องจากฝนตกแล้วเขาเจ้าเปิดน้ำมา ดำไฮ่ดำนา ธรรมดา นี่เป็นภาพทางไปอ่างเก็บน้ำบ้านอ่าง ด้วยหัวหินตาดนะ นี่พาไปเข้ามาชม สิพาไปชมอ่างเก็บน้ำบ้านอ่างหรือว่าหัวหินตาด เป็นลมๆ เลยพี่ ลมแล้วก็ฮ้อนเลยบัดนี้ อากาศลมฮ้อน อันนี้ก็ใกล้สิฮอดแล้ว สิฮอดอ่างเก็บน้ำบ้านอ่าง ฮอดแล้ว เพิ่นเฮ็ดสะพานสปริงปีใหม่ได้ปีนี้ คักเลย น้ำแห้งๆ แต่ นี่คือเป็นภาพอ่างเก็บน้ำบ้านอ่าง ซึ่งวันนี้ก็สิเห็นได้ เป็นคาเฟ่ผีตื่ม มากินอาหารแซ่บก็ต้องมาคาเฟ่ผีตื่ม เรียกว่าร้านอาหารผีตื่มอยู่อ่างเก็บน้ำหัวหินตาด ตอนนี้มาฮอดได้ มาฮอดอ่างเก็บน้ำบ้านอ่าง แล้วก็คาเฟ่ผีตื่มด้วยไง นี่ก็หม่องจอดรถจอดเรือคาเฟ่เพิ่น ผู้ข้ามาประจำ เฮิงแล้วบ่ได้มาอันบริเวณคาเฟ่อันจานตื่มหรือว่าผีตื่ม บรรยากาศคักได้ ไผอยากมาเที่ยวมานอนก็คัก บรรยากาศนี่ กลางคืนมาก็สิมีไฟแสงสีได้ ระยิบระยับ บางครั้งก็สิเห็นนักท่องเที่ยวเขาเจ้ามานอนในบริเวณนี้ มากางเต็นท์นอนในบริเวณนี้ อ่างเก็บน้ำหัวหินตาดบ้านอ่าง หรือว่าคาเฟ่จานตื่มนี่ บรรยากาศคักพี่น้องนี่ ไผอยากมาเที่ยวมากินอาหารแซ่บ มาคาเฟ่จานตื่มบ้านอ่างได้ บรรยากาศคักนะ ทิวทัศน์สวยงามพี่น้องนี่ เดี๋ยวทางหน้าก็สิเห็นอ่างได้ อ่างเก็บน้ำหัวหินตาดนะ ทางหน้านี่ ไผอยากมาเที่ยวก็คักพี่น้องนี่ มีบ้านรองรับได้ ให้นักเที่ยวมาหลับมานอน นี่บรรยากาศตอนเช้าในมื้อนี้ผู้ข้าเช้าแต่สายเติบแล้วพี่น้อง มาบริเวณอ่างเก็บน้ำหัวหินตาด บ้านนาอ่าง ตำบลนาตาลได้ บรรยากาศคักมื้อนี้ เสียงนกฮ้องเนี่ยพู้น